আঁরার চট্টগ্রামর মাইদ্দে আরেক্কান ঐতিহ্যবাহী হানা অইলো দে কি বিনি ভাত, নাইকুল দিয়েরে বিনি ভাত। এই বিনি ভাত বউত জনে বউত ডইল্যা গরি হায়, কেয়াই মিডে দি হায়, কেয়াই আম দি হায়, কেয়াই বউত জনে বউত ডইল্যা গরি হায়, কিন্তু আঁরা যেইল্যা গরি হাই নাইকুল দিয়েরে, তো এইল্যা গরি আজিয়া দেহাইয়ুম। বিনি চইল ইন আগে 10-15 মিনিট মতো ভিজাই রাখি, ভিজাই রাহিয়েরে তারফরে রান্না গইজ্জুম দে কেনগরি ইয়ানও দেহাইয়ুম। এডে কিন্তু বউত জনে বউত ডইল্যা গরিয়েরে রান্না গরে, আঁই যেইল্যা গরি রান্না গরি এব্বেরে সহজ পদ্ধতিত। বউত কেয়াই কিন্তু ফইনুত দিয়েরে রান্না গরে, ফইনুত দিয়েরে রান্না গইল্যে আঁত্তে কিন্তু বউত ঝামেলা লাগে, ইবা কিন্তু আসলে ঝামেলার হাম। ফইনুত দিয়েরে যেইল্যা গরি রাঁধে, ইন বলে ফইনুত দিয়েরে আবার বলে কিছুক্ষণ ফর ফর বলে ফানি ছিডি ছিডি দিয়ন ফরে, ইন একদম ঝামেলা বলতে বউত ঝামেলার হাম অইলদে বিনি ভাত। আবার বিনি ভাত কিন্তু বউত কেয়াই ন চিনে। ইতারা হয় দে আফা বিনি ভাত ইন কি, বিনি ভাত ইন হইল্যা গরি রাঁধে এক্কানা গরি দেহাইয়ো। আচ্ছা, এডে উগ্গো ফাতলির মাইদ্দে লই ফেলাই দি, ডেকচিত আর কি। উগ্গো ডেকচিত মাইদ্দে লই ফেলাই দি নাইকুলরে কুচি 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 গরি হাডিয়ারে লই ফেলাই। বউত কেয়াই কিন্তু হোরাইয়া নাইকুল দিয়েরেও গরে, কিন্তু আঁই আজি হোরাইয়া নাইকুল দিতাম ন, একবারে অথেন্টিক যেরহম আঁর মাতারা ছোড থাকতে আঁরারে হাবাইয়ে এইল্যা গরিয়েরে রাঁধি দেহাইর আঁই আজিয়ে। তো নাইকুলরে কুডি কুডি লই ফেলাই, কুডিয়েরে ছোড ছোড টুরো টুরো গরি লই ফেলাই, একদম ছোড ছোড গইজ্জি, কিন্তু বেশি এত্তে আঁর মাতারা যেইল্যা গরি রাঁইত্তু হয় একদম বড় বড় গরি নাইকুলর টুরো ইন দিতু, আঁরা কিন্তু আজিয়ে ছোড গরি গইজ্জি। তই আঁই আজিয়ে কিন্তু বাফত দিয়েরে রান্না গইত্তাম ন, তই এডে 3 কাপ চইলর মাইদ্দে আঁই ফানি দিম দে 5 কাপ। 3 কাপ চইলর মাইদ্দে ফানি দিম দে 5 কাপ, 5 কাপত্তুন আরো এক্কানা গরি হম দিম, হারন যেহেতু ফইনুত দি রাইন্তন ন, ইবা একবারে মোটা মোটা, যেইল্যা মোটা মোটা অয় হয়, একবারে মোটাইয়ে মোটাইয়ে অইবো, এইল্যা গরিয়েরে রাইন্দে মোটা মোটা অইবো, এত সুন্দর অইবো দে। ফইনুত দিয়েরে রান্না গইল্যেও কিন্তু বিনি ভাত এইল্যা সুন্দর ন অয়, আজি এইল্যা গরি রান্না গরি দেহাইয়ুম। তো ফানি ইনর মাইদ্দে কিন্তু আঁই আগে লবণ দিলাম 1 চা চামিচ, তারফরে নাইকুল দি, এরফর ফানি দি, চুলত দি, চুলত দিয়ে যেত্তে গডগডাই ফুডি উইট্টি, ফানি ইন একবারে গডগডাইয়েরে মানি যেত্তে ইজি উডিবো, এত্তে দি ফেলাইয়ুম দে চইল ইন। চইল ইন আগে ফানিত যিন ভিজাই দি, ভিজাই দি দি ইনত্তুন ঢালিয়ে দি কিছুক্ষণ একদম ফানি ঝরি যনর ফরে এডে ঢালি দি। ঢালি দিয়ানর ফরে এহন একদম জালরে এক্কানা বাড়াই দিয়ুম, বাড়াই দিয়ুম দে হারন আগে ফানি ইন ভালা গরি টানি ফেলন ফরিবো, ভালা গরি টানিলে আস্তে আস্তে ছোড আস্তে গরি লাড়ি দিয়েরে এক্কানা এক্কানা গরি চুলরে একবারে ছোড গরি দিয়েরে চুলর মাইদ্দে রাহি দিম। আচ্ছা, এই বিনি ভাত এইল্যা গরি রাঁধিয়েরে বউত কেয়াই কিন্তু মিডে দিয়েরে হায়, আবার বউত কেয়াই কিন্তু এক্কেবারে দুধ দিয়েরে রান্না গরে, দুধ, তারফরে মিডে দিয়েরে, হাজুজ্জা মিডে, এহন কিন্তু হাজুজ্জা মিডে সিজন, বউত কেয়াই কিন্তু হাজুরর রস দিয়েরেও রান্না গরে, কিন্তু আঁরা মিষ্টি ন হাই, এতল্লাই মিষ্টি দিয়ে এইল্যা রান্না গরি ন হাই। বউত কেয়াই হায়, আঁরা চট্টগ্রামত কিন্তু এই বিনি ভাত বউত জনে বউত ডইল্যা গরি রান্না গরে, আঁরা চট্টগ্রামর ঐতিহ্যবাহী হানা হিসাবে বউত জনে বউত ডইল্যা গরি হায়। তো যারা মিষ্টি হাইতে ফছন্দ গরো, ইতারা হাজুরর রস দিয়েরে, দুধ দিয়েরে রান্না গরি হাইবেন। আর যারা মিষ্টি হাইতে ফছন্দ ন গরো, ইতারা এইল্যা লবণ দিয়েরে রান্না গরি, গরুর মাংস দি, হাঁসির মাংস দি, তারফরে দেশি কুরো দি, এত যে মজা, লোসাইয়ে লোসাইয়ে গরি দেশি কুরো রাঁধি, তারফরে গরুর গুস্ত রাঁধি হাইতে এত মজা, এত মজা।